วัสดีค่ะ มาพ้อกันอีกแล้วจ้ากับช่องกุ้งพากินแบบบ้าน มื้อนี้กุ้งพาพี่น้องมากินนี่จ้าพี่น้อง ดอกจอกเนาะจ้า จุดอกจอก ป๊าดพี่น้อง กระเพาะงัวเนาะจ้า ใหญ่ใหญ่ ป๊าด กับอันนี้จ้าพี่น้อง แจ่วขมเนาะจ้า พ่อค้าเพิ่นว่าอย่าใส่หลายเด้อ ดีแท้ได้เพิ่นว่า มาจ้าพี่น้อง แซ่บๆนำกัน ผักมื้อนี้เฮากับผักบ้านๆเนาะจ้าพี่น้องในสวน แล้วก็อันนี้เนาะจ้าพี่น้อง ผักโอซุนเนาะจ้า จากเชียงใหม่จ้าพี่น้อง บ่ได้ปลูกเอง อันนี้สั่งมาเนาะ โอซุนเด้อจ้าพี่น้อง สิคล้ายๆกันกับงูเขียวนะจ้า แต่ว่าปลูกในไทยเนาะจ้า เอาตอนใดก่อนเนาะ มาเด้อจ้าพี่น้อง แซ่บๆนำกัน มื้อนี้บ่ได้แนวจวดเด้อมื้อนี้ กินโลด เอาข้าวก่อน บรรยากาศหมอกๆ หมองๆ จ้ะพี่น้อง มื้อนี้ เป็นแบบว่า กลางเว็นนี่ฮ้อนฮ้อนจ้ะพี่น้อง อ้าวแฮง ปกติเวลานี่กุ้งมาก็ยังมีแดดอยู่เนาะจ้ะพี่น้อง แต่ว่ามื้อนี้มันเป็นแบบ แนมไปทางใดก็เป็นฟ้าๆ หมอกๆ หมองๆ แม่จ้ะพี่น้อง คือจั่งเฮาครึ้มฝนนะจ้ะ แต่ว่าเป็นแบบหมอกๆ ยามแลงเนาะจ้ะพี่น้อง มันสิเป็นแบบนี้ แมงวันก็หลายหลาย อย่าใส่หลายเด้อพ่อค้าว่ะ ดีแท้ได้ขมแฮง ผักโอซุน กรอบ หอมมันอ่อนไปจ้ะพี่น้อง กินง่าย แซ่บ ยองๆ เงี่ยงๆ แท้เนาะ ข้าวก็ฮ้อนๆ แจ่วก็เผ็ดๆ แซ่บบัดนี้ ดีจ้า แถวบ้านกุ้งหายากยากจ้ะพี่น้อง พวกดอกจอก เครื่องใน ตับ หยังแบบเนี้ย บ่มีเลยจ้ะพี่น้อง เพิ่นเอาไว้แถมมาจ้ะ แต่ว่าร้านนี้เนี่ย เพิ่นสิอยู่แบบขายอยู่ทางลงเมืองเนาะจ้ะ แต่ว่าวันอังคารเพิ่นมาขายแถวบ้าน ก็เลยสั่งเพิ่นจ้ะ อยาก ลมจ้ะพี่น้อง จักว่าฝนสิมาเนาะจ้ะ ฝนน่าจะมา วนวนวน ตอนนี้มันเป็นเหมือนเฮาตาเฮาเสียแม่จ้ะพี่น้อง เป็นแบบหมอกๆ น้ำเงินน้ำเงินเนาะจ้ะพี่น้อง โอ้ย ปาดไว้ อันนี้มันเป็นส่วนกระเพาะเนาะจ้ะพี่น้อง กระเพาะงัว กรุบๆ มันอยากเป็นเหลืองๆจ้ะพี่น้อง แถวๆเนี้ย มันจะเป็นบวบๆมาจ้ะ กุ้งใส่ตู้เย็นไว้หลายมื้อแล้ว กุ้งก็สงสัยด้วยจ้ะพี่น้องว่า ดอกจอกลางเทื่อซื้อมาก็เป็นสีดำเนาะจ้ะพี่น้อง ลางเทื่อก็เป็นสีนี่ ออกน้ำตาลน้ำตาล เทื่อแรกจ้ะที่ได้สีนี้ บ่รู้ว่ามันเกี่ยวกับหยังเนาะจ้ะพี่น้อง ถ้าพี่น้องรู้ก็คอมเมนต์บอกกุ้งแหน่เด้อจ้ะพี่น้อง อยากรู้ว่าเกี่ยวกับตัวงัวหรือว่าสีของงัวหรือว่าจั่งใดเนาะจ้ะพี่น้อง พี่น้องเบิ่งอยู่จังหวัดใดเนาะจ้ะ คอมเมนต์มาพูดคุยทักทายได้เนาะจ้ะพี่น้อง คักเป็นคัก ขนาดรวมวีวีได้จ้ะเนี่ย ห้ามบ่ย่าน ลางเทื่อพี่น้องวะ หลงเอามือมาปัดสอนจ้ะ แมงวันหลายขนาด ต้มเปื่อยจ้ะพี่น้อง กินง่าย หนึบๆ กรึบๆ นะจ๊ะ หยำม่วน มาบ่ยอมลดเด้อ ของเว้นนี่ว่า แดดจนแสบจ้ะพี่น้อง ขนาดอยู่ในเฮือน ฮ้อนแฮง สิเมือแล้วจ้ะพี่น้องบัดนี้ แมงวันหลายหลายพวกนี้ มือบ่หยุดจ้ะพี่น้อง แซ่บ โดนๆ ได้กินเทื่อหนึ่งแล้วจ้ะพี่น้อง พ่อค้าเพิ่นเอามาให้เนาะจ้ะ เกือบแม่นบ่ได้กินจ้ะพี่น้อง เพิ่นว่า นึกว่าหนูสิบ่ไปเอาเนาะจ้ะ เพิ่นก็มาแต่ทางไกลเนาะจ้ะพี่น้อง ดีแต่เพิ่นจงไว้ให้ เอาเลยเนาะจ้ะพี่น้อง สำหรับมื้อนี้กะจุดอกจอกเนาะจ้ะพี่น้อง บักใหญ่เลย เดี๋ยวกุ้งก็สิเอาไปกิน น่าสิกินกับตำบักหุ่งอีกเนาะจ้ะพี่น้อง แซ่บกรุบๆ เนาะจ้ะ บ่เปื่อยแฮง พอดีหยำเนาะจ้ะพี่น้อง บ่มีอันหยำก็บ่แซ่บบ่คักเนาะจ้ะ แจ่วเฮา แจ่วขมเนาะจ้ะพี่น้อง กะสำหรับมื้อนี้เนาะจ้ะพี่น้อง ถ้าพี่น้องมักคลิปนี้เนาะจ้ะ ฝากพี่น้องกดไลค์กดแชร์กดติดตามมาจ้ะเนาะ มื้อนี้เนาะจ้ะ กุ้งก็ต้องขอตัวลาไปก่อน พ้อกันใหม่คลิปหน้าจ้า สวัสดีค่ะ